수면 무호흡증의 원인도 잘 모르시더라고요. 수면 무호흡증은 실은 화병이 기본 원인이 돼서 화병 더하기 비염 더하기 비만, 이렇게 세 가지 조합으로 오신 분들이 실은 가장 많고요. 화병 때문에 이 가운데 인맥에 숨길이 막히면 우선 코골이가 되고요. 그 다음에 수면 무호흡증으로 넘어가시는 거예요, 병이. 코골이는 고칠 수 있어요. 그리고 수면 무호흡증도 실은 코골이를 다 깔고 있거든요. 근본적으로는 이 가운데 인맥에 있는 그 숨길 자체가 막혀 있기 때문에 다시 재발할 수밖에 없어요. 뿌리 치료를 안 했잖아요.